భారత్లోని ప్రధాన నగరాల్లో ఈరోజు బంగారం ధరలు చెన్నైలో 22 క్యారెట్ల బంగారం ధర 54,300 రూపాయలు కాగా 24 క్యారెట్ల బంగారం ధర 59,240 రూపాయలు. ముంబైను పరిశీలిస్తే 22 క్యారెట్ల బంగారం ధర 53,950 రూపాయలు కాగా 24 క్యారెట్ల బంగారం ధర 58,850 రూపాయలు. న్యూఢిల్లీ 22 క్యారెట్ల బంగారం ధర 54,100 కాగా 24 క్యారెట్ల బంగారం ధర 59,000. కోల్కతా 22 క్యారెట్ల బంగారం ధర 53,950 కాగా 24 క్యారెట్ల బంగారం ధర 58,850 రూపాయలు. బెంగళూరు 22 క్యారెట్ల బంగారం ధర 53,950 కాగా 24 క్యారెట్ల బంగారం ధర 58,850 రూపాయలు. హైదరాబాద్ 22 క్యారెట్ల బంగారం ధర 53,950 కాగా 24 క్యారెట్ల బంగారం ధర 58,850 రూపాయలు. కేరళ 22 క్యారెట్ల బంగారం ధర 53,950 కాగా 24 క్యారెట్ల బంగారం ధర 58,850 రూపాయలు. పూణే 22 క్యారెట్ల బంగారం ధర 53,950 కాగా 24 క్యారెట్ల బంగారం ధర 58,850 రూపాయలు. బరోడా 22 క్యారెట్ల బంగారం ధర 54,000 కాగా 24 క్యారెట్ల బంగారం ధర 58,900. అహ్మదాబాద్ 22 క్యారెట్ల బంగారం ధర 54,000 కాగా 24 క్యారెట్ల బంగారం ధర 58,900 రూపాయలు. జైపూర్ 22 క్యారెట్ల బంగారం ధర 54,100 కాగా 24 క్యారెట్ల బంగారం ధర 59,000. లక్నో 22 క్యారెట్ల బంగారం ధర 54,100 కాగా 24 క్యారెట్ల బంగారం ధర 59,000. కోయంబత్తూర్ 22 క్యారెట్ల బంగారం ధర 54,300 కాగా 24 క్యారెట్ల బంగారం ధర 59,240 రూపాయలు. మదురై 22 క్యారెట్ల బంగారం ధర 54,300 కాగా 24 క్యారెట్ల బంగారం ధర 59,240 రూపాయలు. ఇక విజయవాడను పరిశీలిస్తే 22 క్యారెట్ల బంగారం ధర 53,950 కాగా 24 క్యారెట్ల బంగారం ధర 58,850 రూపాయలు. పాట్నా 22 క్యారెట్ల బంగారం ధర 54,000 కాగా 24 క్యారెట్ల బంగారం ధర 58,900గా ఉంది.